ఈ దగ్గు చాలా సివియర్‌గా ఉంటుంది కొంతమందికి. అంటే ఒక రోజు, 2 రోజులు కాదు. కొంతమంది సంవత్సరాల తరబడి కూడా సఫర్ అయ్యే వాళ్ళు ఉంటారు. ముఖ్యంగా నైట్ పడుకున్నప్పుడు బాగా ఎక్కువ వస్తూ ఉంటుంది. అసలు పడుకోలేరు. పడుకోంగానే విపరీతమైన పొలమారకుండా దగ్గొస్తూ ఉంటుంది. లేచి కూర్చోవడం ఉంటుంది. కొంతమంది అసలు నిద్రపోరు. అంత సివియర్ పెయిన్ వస్తుంది. దగ్గి దగ్గి ఈ ఛాతీ నొప్పి రావడం ఇటువంటివి జరుగుతూ ఉంటాయి కదా! ఇటువంటి వాళ్ళ కోసము ఒక చిన్న రెమెడీ ట్రై చేయండి. దీనికి మీకు కావాల్సింది మిరియాలు. మిరియాలని డైరెక్ట్‌గా మీరు తీసుకునే దానికన్నా కూడా అరటిపండు కూడా కావాలి మనకు. బాగా పండినటువంటి అరటిపండు. దాంట్లో మీకు విజిబుల్ ఫైబరు, ఇన్విజిబుల్ ఫైబర్ 2 ఉంటాయి. మీరేం చేయాలంటే ఒక అర స్పూను ఈ మిరియాల పొడి కావాలి. మిరియాల పొడి కొంచెం అంటే భరించగలిగే వాళ్ళు పచ్చి పొడే వాడుకోవచ్చు. అది చాలా ఘాటుగా ఉంటుంది. లేదు కొంచెం అంత మాకు కంఫర్ట్ లేదు అంటే మిరియాలని వేయించేసుకొని దాన్ని పౌడర్ చేసుకోవచ్చు. బ్రౌన్ కలర్‌లో ఉంటుంది. క్రష్ పౌడర్ అయితే కొంచెం వైట్ కలర్ కనిపిస్తుంటుంది. సో, ఒక అర స్పూను మిరియాల పౌడర్, మిరియాల పొడి తీసుకొని దాన్ని అరటిపండు అంటే బాగా పండినటువంటి అరటిపండు. దాన్ని సగం కట్ చేయండి. లంగ్స్ ఉంటాయి కదా! కాబట్టి ఈ ఆస్త్మా బ్రోంకైటిస్ సైనసైటిస్ ప్రాబ్లమ్ అంటే బ్రీతింగ్ ప్రాబ్లమ్ ఉన్నోళ్ళకి కూడా ఈ ఆవిర్లు వెనక్కి వెళ్ళడం వల్ల కూడా దానికి కూడా బాగా పనిచేస్తుంది. ఒక దెబ్బకి 2 పెట్టెలంటే ఇదే కదా! ఇది చేసి చూడండి మిత్రులారా. కఠినమైన మొండి దగ్గులు కూడా దీంతో బాగా తగ్గుతాయని చెప్తున్నారు.